창문에서 새어나오는 햇빛은 뭐지? 저것이 동쪽이지. 그렇다면 줄리엣은 태양이다. 소사라, 아름다운 태양이여. 시대만은 저 달을 없애다오. 달의 시녀인 그대가 달보다 훨씬 더 아름답습니다. 시녀의 옷은 빛이 많은 창백한 빛깔일 거요. 바보가 아니고서야 누가 그런 걸 입겠어. 벗어보래요. 아, 내 아가씨, 내 여인, 내 사랑, 마음을 그대도 알아주었으면 입을 연다. 그래도 말은 없구나. 그러면 어떤가? 저 두 눈이 말을 하고 있지 않은가? 그렇다면 말을 한번 걸어볼까? 아니지, 너무 뻔뻔해서 나한테 말해본 것도 아니야. 온 하늘에서 가장 빛나는 별 두 개가 갑자기 볼 일이 생겨서 저 두 눈한테 자기들이 돌아올 때까지 대신 반짝여달라고 청한 거야. 만약 그 두 별과 저 두 눈이 자리를 바꾼다면 어떻게 될까? 저 밝은 뺨은 그 두 별을 햇빛 아래 등불처럼 무색하게 만들 거야. 하늘로 올라간 그 두 눈은 온 하늘에서 빛날 테니 새들도 밤이 아닌 줄 알고 계속해서 노래할 거야. 저것 봐. 손을 뺨에 갖다 대고 있잖아. 내가 저 손에 낀 장갑이었다면 더 오래 한번 닿아볼 수 있을 것이 아닌가? 다시 한번 말해보세요. 빛나는 천사요. 오늘 밤 내 머리 위에 그대는 날개 달린 천사만 같습니다. 장미꽃은 다른 이름으로 불려도 똑같이 향기로울 게 아닌가요? 로미오 역시 로미오라 불리지 아니어도 간직하고 있는 미덕은 어디 가는 게 아니잖아요. 로미오! 그대 이름을 버리세요. 그리고 그대와 아무 상관없는 그대 이름 대신 제 이 전부를 가져가세요! 그 말을 믿고 당신을 가지겠어요. 난 이제부터 연인이라고 불러줘요. 그게 내 새로운 세례명입니다. 난 이제부터 로미오가 절대 아니오. 난 로미오가 아니오! 근데 어둠에 몸을 숨기고 남의 혼잣말이 어떡하니? 누구세요? 제 이름은 뭐라고 될 수가 없어요. 아름다운 여인이요. 그건 당신의 원수니까요. 내 이름이 만약 종이에 적혀 있었다면 나 갈기갈기 찢어버리고 말 겁니다. 난 그대의 말을 백마디도 채 듣지 못했지만 나는 누구의 목소리인지 알겠습니다. 그대는 로미오죠? 몬타규지만의 아름다운 여인이요? 그대가 싫다면 둘 중 어느 것도 아닙니다. 여긴 어떻게 오셨어요? 그리고 모타로요. 정원에 담은 높고 오르기가 쉽지 않았을 텐데요. 게다가
우리 집안 사람들의 눈에 띄면 못하게 집안이 당신의 목숨을 잃게 될 수도 있어요. 까지 담은 가벼운 사랑의 날개를 타고 뛰어넘었죠. 기껏해야 돌담인데 감히 사랑을 막을 수 있겠어요? 사랑은 할 수 있는 일은 뭐든지 해내니까요. 당신의 가족도 날 막을 수 없어요. 당신을 보면 죽일 거예요. 그들의 칼 20자루보다 당신의 눈동자가 더 두려워요. 당신만 내게 정다운 눈빛을 보내주면 그들의 아기쯤엔 난 불사신입니다. 어떤 일이 있어도 여기서 지켜서 안 돼요. 밤의 어둠이 날 가려주고 있지 않습니까? 그런데 당신이 날 사랑하지 않겠다면 그럼 날 지키게 해줘요. 당신의 사랑 없이 헛되이 죽는 날만 기다릴 바에 그럼 그들의 아기로 인해 죽는 편이 훨씬 나아요. 누구의 안내로 찾아오셨는데요? 사랑의 안내로. 처음에 당신을 찾으라고 재촉한 것도 사랑이고 내게 지혜를 빌려준 것도 사랑이에요. 나는 눈만을 빌려준 셈이죠. 나는 길잡이는 아니지만 당신 같은 보배라면 머나먼 바닷길, 파도가 출렁이는 아득한 해안같이 아주 먼 곳에라도 기어코 찾아갈 겁니다. 내 얼굴에 밤의 가면이 씌워져 있어서 왕정이지 그렇지 않았으면 이 두 분은 수줍은 처녀의 마음으로 빨개져 있을 거예요. 오늘 밤 당신이 제 말을 엿들었습니다. 저는 체면도 차리고 싶고 아까 한 말도 취소해버리고 싶어요. 그렇지만 체면이요 안녕! 나를 사랑하시나요? 그렇다! 대답하시겠죠? 그 말을 믿을래요? 근데! 맹세가 뭔 거품이 될지 누가 알아요? 맹세한다고 해서 그게 반드시 진실일 수는 없잖아요. 로미오! 그가 날 진정으로 사랑한다면 온 마음을 다해서 저한테 고백해주세요. 나를 너무 쉽게 얻었다고 생각하시는 거예요? 그럼 저는 얼굴을 찡그리고 심통을 부리며 당신을 거절하겠어요. 그래도 다시 사랑의 애걸에 오셔야 돼요. 아니면 저도 안 그럴 거예요. 절대. 사랑하는 나의 못하겠니? 진정으로 저는 무척 사랑하고 있어요. 어쩌면 당신은 저를 경박한 여자라고 생각하실 거예요. 그러나 저를 꼭 믿어주셔야 돼요. 새침대기인 척하면서 수다를 부리는 여자에게보다는 진실함을 보여드리겠어요. 정말이에요. 당신이 오늘 밤 제 말을 엿듣지만 않았어도 저 남들처럼 시침이 뗐어야 했는데 용서하시고 행여나 제가 들뜬 마음에서 이처럼 말을 고백한 것이라면 꾸짖지 마세요. 오늘 밤 제 사랑이 탄로난 것은 다 이 밤의 어둠 때문이니까요. 나의 아가씨! 이 과일나무 가지들을 은빛으로 물들이는 저 밝은 달에 두고 맹세합니다! 제발! 달림의 걸고는 맹세하지 마세요. 날이 바뀔 때마다 궤도를 바꾸는 저 변덕스러운 달림의 걸고는 맹세하지 마세요. 당신 사랑도 저처럼 변덕스러울까 봐 걱정돼요. 그럼 어디다 두고 맹세할까요? 차라리 맹세를 하지 마세요. 뭐 정하시려거든 당신 자신을 두고 맹세하세요. 나의 숭배하는 신이시니 당신 자신을 두고 맹세한다면 꼭 믿겠어요. 내 가슴에 사무치는 사랑이 그게나 나를 배반한다고 할지언정 설라가 영원히 될 때까지 글쎄 맹세는 하지 마시라는 거예요. 정말 사과하지만 오늘 밤 이런 약속을 하는 건 좋지 지나치게 경솔하고 성급하고 또 갑작스럽잖아요. 봐봐요. 다시 만날 때는 무엇이든 무르익게 만드는 저 여름의 숲기운이 우리 사랑의 봉오리를 아름다운 꽃으로 키우길 바래요. 안녕히 가세요. 안녕히 주무세요. 오늘 밤 제 안에 있는 것과 같은 감미로운 휴식이 당신 안에도 정해지길 바랍니다. 아니 이렇게 아쉽게 헤어져야 합니까? 어떻게 하면 당신 오늘 밤이 아쉽지 않을까요? 당신의 사랑의 맹세를 나의 맹세와 나누는 것이요. 전 당신이 청하기도 전에 이미 드렸어요. 되돌려 받고 싶긴 하지만. 아니 그건 맹세를 취소하고 싶단 말씀이신가요? 왜 그러시는 거죠? 솔직히 말씀드리자면 다시 한번 당신께 드리기 위해서요. 그런데 제 안에 있는 걸 제 스스로 탐내고 있나 봐요. 제 마음은 바다처럼 한없이 넓고 제 사랑도 바다처럼 한없이 깊어요. 그래서 당신께 드리고 또 드리고 또 드려도 제 아내는 이렇게 가득 찰기만 해요. 하늘에서 들어 부르네요. 꼭 갈게요. 사랑하는 나의 멘탈이니 변치 말아요. 잠깐만 기다려요. 곧 돌아올게요. 참으로 행복한 밤이다. 축복받은 밤이야. 잠깐, 지금 밤이니까 이게 다 꿈이 아닐까?
모든 게 현실이 아닌 것만 같구나. 어머님! 어머님! 몇 마디만 더 할게요. 그 다음에 진짜 이별이에요. 당신이 날 진정으로 사랑하시고 저와 결혼할 것을 생각해 주신다면 내일 사람을 보낼 테니까 회답을 보내주세요. 언제? 어디서? 어디서 식을 올리실지만 알려주세요. 그럼 저는 모든 걸 당신께 바치고 이 세상 끝까지 당신을 따라가겠어요. 아가씨! 꼭 갈게요! 아가씨! 아 지금 간다! 간다니까! 제발 부탁드려요. 일간장 그만 끓이시고 저 혼자 슬퍼하게 내버려 두세요. 내일 사람을 보내겠어요. 천지신명께 맹세코! 그만 버리고 안녕! 당신의 빛이 사라지니 천만 배는 더 어두운 밤입니다. 애인을 만나러 갈 때는 학교를 마친 아이들처럼 생기가 있었건만 애인과 헤어지려니 무거운 얼굴로 등교하는 아이들처럼 우울하구나. 같은 로미오를 불러드릴 수 있는 매사냥꾼의 목소리가 내게 있으면 참 좋으련만 식구들 들을까봐 큰 소리를 내지를 못하는구나. 만약 큰 소리를 내어도 좋다면 메아리의 요정이 사는 동굴을 울리고 그 울림이 산울림이 될 때까지 내 목소리가 쉴 때까지 로미오를 부를 수 있을 텐데. 나의 영혼인 그대가 내 이름을 부르고 있구나. 밤에 듣는 애인 목소리 은방울 소리처럼 참 상쾌하구나. 마음이 맑아지는 부드러운 음악 같구나. 로미오님 보내줘요. 꼭 그렇게 할게요. 내일이 20년이나 되는 것 같네요. 근데 왜 다시 불렀는지 잊어버렸네요. 그럼 다시 생각나실 때까지 이렇게 서 있을게요. 당신이 거기 계속 서 계신 거면 저도 잊어버린 채로 있을래요. 가까이 계시기만 해도 얼마나 기쁜지 몰라. 그럼 당신이 다른 모든 것은 다 잊고 그냥 그대로 서 있듯이 나도 다른 모든 것은 다 잊고 그냥 이대로 서 있겠어요. 로미오! 로미오! 로미오 손잡아줘요, 로미오! 벌써 날이 새나봐요. 이젠 돌아가셔야죠. 그래도 너무 멀리 가진 마세요. 장난꾸러기 아가씨는 손에서 새를 놔주었다가도 사랑이 지극하면 그 자유까지도 세밀어서 쇠사슬에 묶인 불쌍한 죄수같이 비단실로 다시 잡아당겨 온다죠? 나는 그 새가 되고 싶어! 저도 그랬으면 좋겠어요! 근데 너무 귀여워하다가 죽여버릴까봐 겁이 난 거 아니야? 안녕히 가세요. 안녕히 주무세요. 이별은 참으로 감미로운 슬픔이라 내일이 될 때까지 안녕만을 되풀이하겠어요.
당신의 눈엔 잠이, 마음엔 평안이 깃들기를. 내가 잠이 되고 평안이 되어 달콤하게 당신에게 안겼으면 좋으련만. 이제 로렌스 신부님께 가서 조언을 구하고 오늘 내가 누린 이 행운에 대해서도 말씀드려야겠다.